హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు జూలై 7th 2021 హిందూలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వని ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దాంతోపాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ అనేది ఇస్తున్నానండి. దాంట్లో జాయిన్ అవ్వడం వల్ల ముందే ఈ యొక్క హిందూ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి మీరు ముందే పొందొచ్చు అనమాట. ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి ద డెత్ ఫోర్టెల్డ్, అంటే ఒక మరణం అనేది ముందే చెప్పబడినటువంటి మరణం అనమాట. ఫోర్టెల్డ్ అంటే ఫోర్టోల్డ్ అంటే ఏంటంటే ముందే చెప్పబడిన లేదా ముందే ఊహించబడినటువంటి మరణం అని చెప్పేసి చెప్తున్నారు అనమాట. దెర్ ఈజ్ ఏ ప్యాటర్న్ ఆఫ్ ఇన్స్టిట్యూషనల్ అప్రెషన్ బిహైండ్ ద డిమేజ్ ఆఫ్ ఫాదర్ స్టాన్ స్వామి. సో ఇది ఒక ప్యాటర్న్ అనమాట, ఒక విధానం అనమాట. ఇన్స్టిట్యూషనల్ సంస్థాపరమైనటువంటి లేకపోతే అంటే సంస్థాపరమైనటువంటి అప్రెషన్ అనమాట, అంటే తొక్కివేయటానికి సంబంధించినటువంటి ఈ యొక్క విధానానికి సంబంధించినటువంటి విధంగా, అంటే ప్రతిబింబించే విధంగా ఈ యొక్క ఫాదర్ స్టాన్ స్వామి అనే మరణం అనేది కనపడుతుంది. అంటే ఆయన మరణం వెనకాల ఈ యొక్క సంస్థాగతమైనటువంటి తొక్కులాట అంటారు, అణచివేత లేదా తొక్కులాట అంటారు చూసారా, అణచివేత అనేది కనపడుతుంది అని చెప్తున్నారు అనమాట. ఇట్ వాజ్ ఏ డెత్ హిజ్ వెల్ విషర్స్ ఫియర్డ్ వుడ్ హ్యాపెన్ అండ్ వన్ హీ హ్యాడ్ యాంటిసిపేటెడ్. అంటే ఇప్పుడు ఏంటి, ఆయన యొక్క మరణం అనేది సంభవించబోతుందని అతను మంచి కోరుకునేవాళ్ళు, వెల్ విషెస్ అంటే మంచి కోరుకునేవాళ్ళు ఆల్రెడీ భయపడ్డారు. తర్వాత ఆయన కూడా ముందే ఊహించడం అనమాట, యాంటిసిపేటెడ్ అంటే ముందే ఊహించడం అనమాట. ఫాదర్ స్టాన్ స్వామి, an 84-year-old Jewish priest known for his service and activism in the cause of Adivasis, died 9 months into his unjust imprisonment on tenuous charges. అంటే ఇప్పుడు ఫాదర్ స్టాన్ స్వామి అని అతను 84 సంవత్సరాలకు సంబంధించినటువంటి జూయిస్ట్ ప్రీస్ట్ అనమాట ఈయన. సో ఈయన ఏంటంటే ఈయన అందరికీ బాగా తెలిసిన వ్యక్తి అనమాట. ఎలాగా ఆయన యొక్క సర్వీస్ ఏదైతే ఉందో, తర్వాత యాక్టివిజం అనమాట, అంటే యాక్టివిస్ట్ అనమాట, ఆదివాసులకు సంబంధించి. సో ఆయన మరణించాడు. గడిచిన 9 నెలల కాలంగా ఆయన ఇంప్రిజన్మెంట్ అనమాట, కారాగారంలో ఉన్నాడు. ఎలాంటి ఛార్జెస్ మీద అంటే 10 రోజు, అంటే చాలా పలచనైనటువంటి, అంటే పెద్దగా ప్రభావం లేని ఛార్జెస్ మీద, అంటే ఆయన్ని జైల్లో పెట్టడానికి వీల్లేనంత చిన్న కేసుల మీద ఆయన జైల్లో పెట్టి 9 నెలల నుంచి పెట్టారనమాట. ఆయన మరణించాడు అనమాట. ఏ డెత్ దట్ వాజ్ సింప్లీ అలౌడ్ టు హ్యాపెన్ డిస్పైట్ బీయింగ్ ఫోర్టెల్డ్ బై హిజ్ డిటరేటింగ్ హెల్త్ ఇన్ ప్రిజన్ వెల్ వే ఆన్ ద కంట్రీస్ కలెక్టివ్ కాన్సైన్స్ ఫర్ లాంగ్. అంటే ఇప్పుడు ఏంటి, ఆయన మరణం అనేది సింప్లీ ఎలా జరిగింది అంటే ఏదైతేనేమి, అంటే అందరికీ తెలిసినట్టే అన్నమాట. ఎలాగా ఫోర్టోల్డ్ ముందే ఊహించినట్టుగా ఆయన ఆరోగ్యం అనేది రోజు రోజుకి డిటరియేటింగ్ అంటే క్షీణిస్తూ వస్తూ ఉందన్నమాట, ఏది ఈ కారాగారంలో ఉన్నప్పుడే. సో ఇదంతా కూడా, ఈ భారం అంతా దేని మీద పడుతుందంటే అంటే దేశానికి సంబంధించినటువంటి కలెక్టివ్గా సంబంధించినటువంటి నైతిక బాధ్యత అనమాట. కాన్సైన్స్ అంటే నైతిక ధర్మం ఏదైతే ఉందో దాని మీద పడే విధంగా ఉందన్నమాట ఆయన యొక్క మరణం అనేది. హిజ్ ఏజ్ అండ్ ఫ్రైల్టీ డ్రా నో సింపతి ఫ్రమ్ ఎయిదర్ ద ప్రాసిక్యూటింగ్ ఏజెన్సీ ఆర్ ద ట్రయల్ కోర్ట్ విచ్ క్లంజ్ టు ద state a narrative of their being ground to believe that he was part of a Maoist plot to overthrow the government. సో అతని యొక్క వయస్సు కావచ్చు, లేకపోతే ఇక ఫ్రైల్టీ అంటే ఏంటంటే బలహీనత రెండు కూడా, వాటికి చూసి ఎవరు కూడా సింపతి అనమాట, అంటే దయ కలగలేదన్నమాట. ఎవరికి, ప్రాసిక్యూషన్ వారికి కావచ్చు, లేకపోతే ఆ ట్రయల్ కోర్టు వారికి కావచ్చు. ఆయన యొక్క వయసు కావచ్చు, ఆయన యొక్క బలహీనత చూసి ఎవరికి దయ్యా జాలి అనేది కలగలేదన్నమాట. సో కలగపోగా ఏంటి అంటే అతని చాలా వరకు ఆ జైల్లో క్లంజ్ అంటే అంటి పెట్టుకొని ఉంచారనమాట. ఆ జైల్లో ఉంచడం కారణంగా ఏమైందంటే, అతను దేనికి కారణంగా జైల్లో పెట్టారంటే అతనికి మావోయిస్టులతో సంబంధాలు ఉన్నాయి, మావోయిస్టులతో పాటు కలిసి పనిచేస్తున్నాడు, వాళ్ళ యొక్క సహాయంతో ప్రభుత్వాన్ని పడగొడతాడు అనే ఉద్దేశం కింద ఆయన అరెస్ట్ చేశారనమాట. డిస్పైట్ బీయింగ్ ఏ ఫిట్ కేస్ ఫర్ బెయిల్, he was denied bail mainly due to the statutory bar on bail under the anti-terrorism law invoked against him. సో ఇప్పుడు యాక్చువల్గా అతనికి బెయిల్ ఇవ్వగలిగే అవకాశం ఉన్నటువంటి కేసే అనమాట అది, కానీ అతనికి బెయిల్ ఇవ్వలేదన్నమాట. ఎందుకని, ఇది చట్టబద్ధమైనటువంటి అంశం కింద దీన్ని ఏం చేశారు అంటే, వీళ్ళు యాంటీ టెర్రరిజం అనమాట, అంటే ఉగ్రవాద వ్యతిరేక కార్యకలాపాలకు పాల్పడే వాళ్ళు ఎవరైతే ఉంటారో, ఉగ్రవాద కార్యకలాపాలకు పాల్పడే వాళ్ళు ఎవరైతే ఉన్నారో ఆ సెక్షన్ కింద, ఆ యొక్క సెక్షన్ని ప్రేరేపించి దాని యొక్క సహాయంతో ఆయన మీద కేసు పెట్టారనమాట. ద బెస్ట్ ద డిఫిడెంట్ జ్యుడిషియరీ could do for him was a spell of hospitalization, even as the octogenarian pleaded that he be given interim bail to be with his friends or allowed to die in prison.
సో ఈ యొక్క బెస్ట్ అంటే దీనికి సంబంధించినటువంటి ఈ యొక్క ఖచ్చితమైనటువంటి ఈ యొక్క డిఫిడెంట్ అనమాట, అపనమ్మకంతో కూడినటువంటి ఈ యొక్క న్యాయ వ్యవస్థ గురించి ఆయన ముందే అంటే అది ఏం చేశారు, ఆ న్యాయ వ్యవస్థ ఏం చేసిందంటే అతని యొక్క చివరి దశని ఆ స్పెల్ని ఏం చేసిందంటే హాస్పిటలైజేషన్ అంటే హాస్పిటల్లో పడేసిందనమాట. ఈ యొక్క 80 ఆక్టాజెరియన్ అంటే 80 సంవత్సరాలు పైబడిన వ్యక్తిని ఆక్టాజెరియన్ అంటారు అనమాట. డిఫిడెంట్ ఏంటంటే అపనమ్మకం, అంటే అనుమానించదగ్గటువంటి న్యాయ వ్యవస్థ అని. సో డిఫిడెంట్ అంటే సో ఈయన ఏం చేసి ఆయన ఏమైనా ముందే కోరుకున్నాడు అనమాట, నన్ను కనీసం ఇంట్రీమ్ బెయిల్ ఇంట్రీమ్ అంటే మధ్యంతరం తాత్కాలికమైనటువంటి బెయిల్ అన్నా ఇవ్వండి, నా ఫ్రెండ్స్తో కలిసి ఉంటాను, లేదా నన్ను ఈ యొక్క జైల్లోనే ఉంచండి, చచ్చిపోయేదాకా ఈ జైల్లోనే ఉంచండి అని చెప్పేసి ఆయన కోరాడు అనమాట. అయినా వాళ్ళు చేయలేదు. ద బాంబే హైకోర్ట్ డిడ్ ఇష్యూ నోటీస్ ఆన్ హిస్ బెయిల్ పిటిషన్ observing that he was entitled to bail, but his end came in a hospital even before the matter could be taken up for final disposal. అంటే బాంబే హైకోర్టు ఏం చేసిందంటే ఈ యొక్క అంశాన్ని వాళ్ళకు నోటీస్ పంపించారనమాట, ఆయనకి బెయిల్ పిటిషన్ ఇవ్వాలి అని చెప్పేసి. సో దీనికి సంబంధించి ఆయన బెయిల్ ఇవ్వాలని చెప్పేసి ఒక నోటీస్ పంపించారు. ఈయన ఎప్పుడైతే బెయిల్ పిటిషన్ అంతా ఇక ఫైనల్ స్టేజ్లో ఉందనగా ఈయన హాస్పిటల్లో మరణించాడు అనమాట, చివరి దశలోకి వచ్చేసాడు. అంటే ఆ యొక్క బెయిల్ అనేది చివరి దశలోకి వచ్చేసరికి ఆయన మరణం కూడా సంభవించిందనమాట. మచ్ ఆఫ్ ద బ్లేమ్ అండ్ అకౌంటబిలిటీ ఫర్ హిస్ డెత్ షుడ్ బీ ఆన్ ద NIA which pervasively opposed his release and the court which could have granted interim bail weeks earlier. సో ఇప్పుడు పూర్తిగా ఈ నింద కావచ్చు, ఆయన మరణానికి సంబంధించినటువంటి నింద కావచ్చు, బాధ్యత కావచ్చు, ఎవరు భరించాలి అంటే ఆ NIA అనేది భరించాలన్నమాట, నేషనల్ ఇన్వెస్టిగేషన్ ఏజెన్సీ భరించాలన్నమాట. ఎందుకని వాళ్ళు పూర్తిగా ఏంటంటే వికృతమైనటువంటి పర్వర్సివ్లీ ఏంటంటే వికృతంగా ఆయన యొక్క బెయిల్ని పూర్తిగా ఆయన యొక్క రిలీజ్ని అపోజ్ చేశారనమాట. ఈ కోర్టు అనేది కొన్ని వారాల క్రితమే ఆయనకి బెయిల్ ఇష్యూ చేసినప్పటికీ కూడా, వాళ్ళు మధ్యంతర బెయిల్ ఇచ్చినప్పటికీ కూడా, ఇంట్రీమ్ అంటే మధ్యంతర బెయిల్ తాత్కాలిక బెయిల్ ఇచ్చినప్పటికీ కూడా వాళ్ళు ఒప్పుకోలేదన్నమాట, ఆయన రిలీజ్ని ఒప్పుకోలేదన్నమాట. ఇట్ వాజ్ ఫెయిర్లీ ఆబ్వియస్ దట్ హీస్ అ prison stay especially during the pandemic was detrimental to his well-being. అంటే ఇప్పుడు మనం ఈ యొక్క ఫెయిర్లీగా కరెక్ట్గా చెప్పాలంటే ఆయన ప్రెజెంట్లో పెట్టడం అనేది ఎస్పెషల్లీ ఈ పెండమిక్ టైంలో అలా పెట్టడం అనేది చాలా దారుణమైన విషయం అనమాట. ఆయనకి రోజు రోజుకి ఆ యొక్క వెల్బీయింగ్ అనేది రోజు రోజు క్షీణిస్తూ వస్తుందన్నమాట జైల్లో. A good 2 months elapsed between the High Court seeking the NIA's response to his bail plea on medical grounds and his health. సో ఇప్పుడు ఒక 2 మంచి నెలల కాలం అనమాట, అంటే ఆయన బతకడానికి ఉపయోగపడే ఒక 2 మంచి నెలల కాలం అనేది NIA రెస్పాన్స్ కోసం హైకోర్టు అనేది ఎదురు చూసిందనమాట. సో ఏంటి బెయిల్ అనేది ఇస్తున్నాము, దీనికి సంబంధించి మీ రెస్పాన్స్ చెప్పమని 2 నెలల పాటు ఒక మంచి సమయం ఉంటుంది. అంటే ఆ 2 నెలలు కనుక వాళ్ళు కనుక ఆ యొక్క రెస్పాన్స్ అనేది తొందరగా ఇచ్చుంటే, ఆ సమయం కనుక సమయంలోకెల్లా ఇచ్చుంటే కనుక ఆయన బతికుండేవాడు అనమాట. అంత మంచి కాలాన్ని పోగొట్టుకున్నారు వాళ్ళు, ఆయన మరణానికి కారణమైందనమాట అది. ద సేమ్ కోర్ట్ హ్యాడ్ ఇంటర్వెన్ టు grant interim bail to Varvara Rao, another elderly co-accused, holding that bail can be granted purely on the grounds of sickness, advanced age, infirmity and health conditions, especially if incarceration amounted to endangering life. అంటే ఇప్పుడు సేమ్ కోర్టు, ఇదే కోర్టు, ఈ బాంబే హైకోర్టు అనేది ఇంకొక వ్యక్తి అనమాట, వరవరాల రావు అనే వ్యక్తికి, అంటే అతనికి కూడా మధ్యంతర బెయిల్ అనేది ఇంట్రీమ్ బెయిల్ అనేది జారీ చేసిందనమాట. అతను కూడా ఇదే ఏజ్ గ్రూప్ కలిగిన వ్యక్తి, ఇదే కేసులో అతను కూడా ముద్దాయిగా రాబడిన వ్యక్తి. దాంతోపాటు ఆయనకి ఈ యొక్క బెయిల్ అనేది దేని మీద ఇచ్చారంటే ఆయన అనారోగ్య సిక్నెస్ కారణంగాను, తర్వాత పెద్ద వయసు అనేది దృష్టిలో పెట్టుకొని, తర్వాత ఈ యొక్క ఇన్ఫర్మిటీ అనమాట అంటే బలహీనతను దృష్టిలో పెట్టుకొని, తర్వాత ఈ యొక్క హెల్త్ కండిషన్ దృష్టిలో పెట్టుకొని ఆ యొక్క జైల్లో కారాగారంలో ఇన్కార్సినేషన్ అంటే ఏంటంటే ఈ ఇన్కార్సిరేషన్ అంటే ఏంటంటే జైల్లో కారాగారంలో ఉండటం వల్ల ఆయన లైఫ్కి అంటే జీవితానికి ప్రమాదం వస్తుందనే ఉద్దేశంతో ఆయనకి బెయిల్ ఇవ్వడం అనేది జరిగిందనమాట. ఇట్ ఈస్ అ సిస్టమేటిక్ అండ్ ఇన్స్టిట్యూషనల్ ఫెయిల్యూర్ దట్ అనదర్ under trial placed in similar circumstance did not get the benefit of this humane approach. సో ఇదేంటంటే కరెక్ట్గా చెప్పాలి అంటే ఒక సిస్టమేటిక్ అనమాట, ఒక వ్యవస్థాపరమైనటువంటి ఒక సిద్ధాంతికపరమైనటువంటి ఫెయిల్యూర్ అనమాట. ఎలాగా అదే లక్షణాలు కలిగినటువంటి అదే పరిణామాలు సర్కమ్స్టాన్సెస్ కలిగినటువంటి ఇంకో వ్యక్తికి అలాంటి మానవీయ కోణంలో అతన్ని కాపాడలేకపోవడం అనేది ఒక ఏదైతే సిస్టమేటిక్ ఫెయిల్యూర్ అనమాట, ఒక సిద్ధాంతపరమైనటువంటి ఒక వైఫల్యం అనమాట. ఏ ప్యాటర్న్ ఆఫ్ ఇన్స్టిట్యూషనల్ అప్రెషన్ కెన్ బి సీన్ ఇన్ ద ఈవెంట్స్ ఫ్రమ్ ద డినయల్ ఆఫ్ ఏ సిప్పర్ ఇన్ జైల్ టు హిస్ డెత్ వైల్ ఇన్ కస్టడీ.
సో ఇప్పుడు ఏంటి అంటే ఏ ప్యాటర్న్ ఆఫ్ ఇన్స్టిట్యూషనల్ అప్రెషన్ అంటే ఏదైతే సంస్థాగతమైనటువంటి ఈ యొక్క అణచివేత అనమాట. మనం చెప్పాలి అంటే ఈ ఈవెంట్లో మనకు కనపడింది ఏంటంటే సంస్థాగతమైన అంటే ప్రభుత్వం అనేది ఇప్పుడు సంస్థలా చూసుకుంటే వాళ్ళ బలంగా అణచివేస్తున్నారు అనమాట. సో ఈ యొక్క ఏంటి అతనికి బెయిల్ ఇవ్వలేకపోవడం. సిప్పర్ అంటే ఏంటి అంటే అతను ఆహారాన్ని డైరెక్ట్గా తీసుకోలేకుండా ఏదైనా ట్యూబుల ద్వారా తీసుకుంటే అతన్ని సిప్పర్ అంటారనమాట. ఆ సిప్పర్ అనే అలాంటి కండిషన్లో ఉన్న వ్యక్తిని జైల్లో పెట్టడం అనేది చూస్తే కనుక ఇది సంస్థాగతమైనటువంటి అణచివేతతో సమానం అనమాట. టూ లార్జర్ ఇష్యూస్ హియర్ ఆర్ క్వశ్చనబుల్ లీగాలిటీ ఆఫ్ ద బెయిల్, డినయింగ్ ఫీచర్స్ ఆఫ్ ద అన్లాఫుల్ యాక్టివిటీస్ ప్రివెన్షన్ యాక్ట్ అండ్ ద వ్యాలిడిటీ ఆఫ్ భీమా కొరియన్ కేస్ ఇట్ సెల్ఫ్. సో ఇప్పుడు మనకు రెండు పెద్ద అంశాలు లార్జర్ ఇష్యూస్ అనేవి దీంట్లో మనకు ఖచ్చితంగా చట్టబద్ధంగా మనం ప్రశ్నించదగ్గటువంటి అంశాలు అనమాట. ఏంటి బెయిల్ డినై చేయడం ఒకటి, ఫ్యూచర్ అంటే ఈ యొక్క అన్లాఫుల్ యాక్టివిటీస్ ప్రివెన్షన్ యాక్ట్ అనేది అన్లాఫుల్ యాక్టివిటీస్ ప్రివెన్షన్ యాక్ట్ అనే దాంట్లో కనుక బెయిల్ ఇవ్వడం అనేది. ఆ తర్వాత ఇప్పుడు ఈ భీమా కొరియన్ కేసు అనేది ఆ యొక్క చట్టం కిందకి వ్యాలిడేట్ అవుతుందా అంటే ఏది అన్లాఫుల్ యాక్టివిటీస్ ప్రివెన్షన్ యాక్ట్ కింద ఆ చట్టంకి ఆపాదించబడతానే ఈ రెండు క్వశ్చన్లు మాత్రం ఉన్నాయన్నమాట. ఇట్ ఈస్ టైమ్ ద హయ్యర్ జ్యుడిషియరీ ఎగ్జామిన్ దీస్ ఎస్పెషల్లీ దట్ అటెంప్ట్ టు లింక్ ఏ సింపుల్ కేస్ అరైజింగ్ అవుట్ ఆఫ్ వైలెన్స్ ఏ డే ఆఫ్టర్ ద ఎల్గర్ పరిషద్ ఏ commemorative event held in Pune and an alleged Maoist plot involving lawyers, activists and హ్యూమన్ రైట్స్ డిఫెండర్స్. అంటే ఇప్పుడు మనకు ఈ యొక్క సరైన టైం అనమాట. ఈ యొక్క హయ్యర్ జ్యుడిషియరీ అత్యున్నతమైనటువంటి న్యాయస్థానం ఈ యొక్క అంశాలను పరిశీలించాలన్నమాట. ఎస్పెషల్లీ ఏంటి ఈ కేసు అంటే ఈ యొక్క ఒక హింస అనేది జరిగిందనమాట. ఎప్పుడు జరిగింది? ఎల్గర్ పరిషత్ తర్వాత. ఎల్గర్ పరిషత్ అనేది ఒక కమామరేటివ్ అనమాట. ఒక చోట కూడి ఆ పూణేలో ఒక చోట అందరూ కూడా ఆ ప్రదేశంలోకి కలుసుకున్నారనమాట. ఆ తర్వాత ఒక హింస అనేది జరిగింది. సో ఈ హింసను దేనికి అభివర్ణించారంటే మావోయిస్టుల యొక్క ఏదైతే ఉందో వాళ్ళ యొక్క ప్రోత్సాహంతోనో లేకపోతే వాళ్ళ యొక్క సహాయ సహకారాలతో జరిగింది. దీంట్లో లాయర్లు, యాక్టివిస్టులు, హ్యూమన్ రైట్స్ని కాపాడే వాళ్ళందరూ ఉన్నారని చెప్పేసి కేసులు పెట్టారన్నమాట. టు మేక్ matters worse, credible reports that some of the electronic evidence gathered in this case could have been planted remotely by malware were never investigated. సో ఇప్పుడు ఈ మ్యాటర్కి సంబంధించి ఇంకా దారుణంగా అంటే దిగజారిపోయినటువంటి అంశం ఏంటి అంటే ఈ రిపోర్ట్స్ అన్నీ కూడా ఎలక్ట్రానిక్ ఎవిడెన్స్ అనే ద్వారా వీటిని పట్టుకోవడం అనేది జరిగిందనమాట. ఈ ఎలక్ట్రానిక్ ఎలక్ట్రానిక్ ఎవిడెన్స్ అన్నీ కూడా ఎక్కడి నుంచి వీళ్ళు తీసుకొచ్చారో తెలియదు. అదొక మాల్వేర్ అనమాట. అంటే ఏదో ఒక వీళ్ళు ఏదో ఒక కొత్త సాఫ్ట్వేర్ను ఉపయోగించి తయారు చేసినట్టే ఉంది, కానీ అది నిజం కాదనమాట. దానికి సంబంధించినటువంటి ఈ మాల్వేర్ సంబంధించినటువంటి ఇన్వెస్టిగేషన్ అనేది జరగలేదనమాట. ద కాల్ ఫర్ అకౌంటబిలిటీ ఫర్ ఫాదర్ స్వామిస్ డెత్ రింగ్స్ పెయిన్ఫుల్లీ ట్రూ. అంటే ఇప్పుడు మనకు ఏదైతే ఉందో ఆయన యొక్క మరణానికి సంబంధించినటువంటి బాధ్యత అనేది ఆ యొక్క పిలుపుని ఎవరికి ఇవ్వాలి అంటే అది చాలా వరకు ఆ బాధ్యత ఎవరు తీసుకున్నప్పటికీ కూడా ఆ యొక్క ఫాదర్ స్వామి యొక్క మరణం అనేది అది యొక్క చాలా వరకు ఈ యొక్క బాధాకరమైనటువంటి గంటలను మోగిస్తున్నాయని చెప్పడంలో ఎటువంటి అబద్ధం అనేది లేదు. ఖచ్చితంగా బాధాకరమైనటువంటి గంటలను మోగించి నేను చెప్పొచ్చు అనమాట. లేదండి భీమా కొరియన్ కేసు కింద కొంతమందిని అరెస్ట్ చేశారనమాట. అందులో అరెస్ట్ చేసిన స్వామిలో ఈ యొక్క ఫాదర్ స్టాన్ స్వామి అనే అతనికి 80 ఏళ్ళు పైబడిన ఆక్టాజేనియన్ ఏజ్ కలిగినటువంటి వ్యక్తి అయినప్పటికీ అనారోగ్య సమస్య ఉన్నప్పటికీ కూడా వాళ్ళు కోర్టు బెయిల్ ఇప్పించినప్పటికి కూడా ఎన్ఐఏ అనేది అతన్ని విడుదల చేయడానికి విడుదల కానియకుండా చూసింది. ఆ కారణం చేత అతను మరణించాడు. అదే సమస్యలు కలిగినటువంటి వరవరాలరావు అనే వ్యక్తికి ఇవ్వడం అనేది జరిగింది. ఇది సిద్ధాంతపరమైనటువంటి ఈ యొక్క అణచివేత. సో మనకు ఈ అన్లాఫుల్ యాక్టివిటీస్ ఆఫ్ ప్రివెన్షన్ యాక్ట్ అనే దానికి సంబంధించినటువంటి చట్టంలో కొన్ని మార్పులు తీసుకురావాలి అత్యున్నత న్యాయస్థానం అనేది. దీనికి సంబంధించిన అంశాలను పరిష్కరించాలి. ఇది మాత్రం చాలా బాధాకరమైనటువంటి అంశము అని చెప్పేసి చెప్తున్నారు అనమాట. ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసి సేమ్ అలాంటిదేనండి. ఇప్పుడు మనకు భారతదేశంలో జరిగినటువంటి సంస్థాగతమైనటువంటి అణచివేత. ఇప్పుడు కెనడాలో కూడా ఇలాంటి కల్చరల్కి సంబంధించినటువంటి ఇదేంటంటే సాంప్రదాయబద్ధంగా వాళ్ళకి సంస్కృతిపరమైనటువంటి జీనోసైడ్ అనమాట. ఇది కొన్ని దశాబ్దాల క్రితం జరిగింది. అంటే కొన్ని శతాబ్దాల క్రితం నుంచి దశాబ్దాల క్రితం వరకు కూడా కంటిన్యూ అవుతూ వచ్చిందనమాట. కల్చరల్ జీనోసైడ్ ఏంటంటే సాంస్కృతిపరమైనటువంటి మారణకాండ. కెనడా షుడ్ ఎన్ష్యూర్ జస్టిస్ ఫర్ ఇండిజీనియస్ కమ్యూనిటీ హూ సఫర్డ్ సిస్టమేటిక్ వయలెన్స్. ఇప్పుడు చూడండి, కెనడా అనేది ఖచ్చితంగా దానికి సంబంధించినటువంటి న్యాయం అనేది జరగాలి. ఏంటి ఆ న్యాయం అంటే ఇండిజీనియస్ కమ్యూనిటీ అనమాట. అంటే ఇండిజీనియస్ అంటే ప్రాదేశికపరమైనటువంటి లేదా అక్కడ స్థానికంగా ఉన్నటువంటి ఏదైతే మత కమ్యూనిటీ వర్గం ఏదైతే ఉందో ఆ సిస్టమేటిక్ వైలెన్స్ అనేది అంటే వాళ్ళు సంస్థాగతమైనటువంటి హింసకు గురయ్యారనమాట. ఆ గురైన వాళ్ళకి సరైనటువంటి న్యాయం అనేది జరగాల. ఆ న్యాయం అనేది జరగాలి అంటే ఆ సంస్థాగతమైనటువంటి హింసకు పాల్పడిన వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళని శిక్షించాలి, లేకపోతే వీళ్ళకి సరైనటువంటి న్యాయం జరగాలి అని చెప్తున్నారు అనమాట. ద రీసెంట్ డిస్కవరీ ఆఫ్ హండ్రెడ్స్ ఆఫ్ గ్రేవ్స్ ఇన్ కెనడా హ్యాస్ పుట్ ద స్పాట్లైట్ బ్యాక్ ఆన్ ఇట్స్ డార్క్ పాస్ట్.
వెన్ ఇండిజినియస్ పీపుల్ ఫేస్డ్ సిస్టమేటిక్ డిస్క్రిమినేషన్ అండ్ వయలెన్స్. అంటే ఇప్పుడు మనకు రీసెంట్గా ఒక హండ్రెడ్స్ ఆఫ్ గ్రేవ్స్ అనమాట, అంటే సమాధులు అనేవి ఈ కెనడాలో దొరికినాయి అనమాట. అదే ఇప్పుడు స్పాట్ లైట్ అనమాట. ఇదంతా కూడా ఒక డార్క్ పాస్ట్ అనమాట, ఏది గడిచిపోయినటువంటి చీకటి కాలాన్ని చెప్పే విధంగా ఈ యొక్క ఇండిజినియస్ పీపుల్ మీద ఒక సిస్టమేటిక్ అనమాట, ఒక వ్యవస్థాగతమైన సంస్థాగతమైనటువంటి వివక్షత అనేది జరిగింది, హింస అనేది జరిగింది అని చెప్పడానికి అద్దం పట్టే విధంగా ఉందన్నమాట. ఇన్ జూన్ ద Kawasesa First Nation, an indigenous organization, found 751 unmarked graves at the site of a former residential school in Saskatchewan. సో ఇక్కడ ఏంటి అంటే ఈ నెల జూన్లో ఈ యొక్క కవసిసా ఫస్ట్ నేషన్ అనే ఒక ఆర్గనైజేషన్, ఇండిజినియస్ అంటే ఏంటి, అక్కడ ప్రాదేశికపరమైనటువంటి అంటే అక్కడ నేటివ్ ఆర్గనైజేషన్ అనమాట. అక్కడ వాళ్ళకి ఏంటంటే నేటివ్ పీపుల్ సంబంధించినటువంటి ఆర్గనైజేషన్. వాళ్ళు 751 సంబంధించినటువంటి సమాధులు అనే వాటిని, అంటే ఒకప్పుడు రెసిడెన్షియల్ స్కూల్ సంబంధించినటువంటి ఈ యొక్క సాస్వెచుయన్ అనే ఒక ప్రాంతంలో కనిపెట్టారనమాట. దిస్ కేమ్ ఏ మంత్ ఆఫ్టర్ ఎనదర్ ఇండిజినియస్ ఆర్గనైజేషన్ డిస్కవర్డ్ ద రిమైన్స్ ఆఫ్ 215 children at a closed residential school in బ్రిటిష్ కొలంబియా. ఎప్పుడు ఇది జరిగింది? ఒక నెల క్రితం, అంటే ఇప్పుడు నెల రోజుల తర్వాత, అంటే ఇంతకుముందు ఈ యొక్క జూన్ నెలకు ముందు ఒక నెల క్రితం అయింది. ఇలాంటి ఇంకో ఇండిజినియస్ ఆర్గనైజేషన్ అనేది 215 మంది చిల్డ్రన్ సంబంధించినటువంటి ఏదైతే ఉందో ఒక సమాధుల్ని ఒక బ్రిటిష్ కొలంబియాలో ఒక సమాధులకు సంబంధించిన రెసిడెన్షియల్ స్కూల్ అనేది కనిపెట్టారనమాట. కెనడాస్ రెసిడెన్షియల్ స్కూల్ సిస్టమ్ వాజ్ ఏ టెల్లింగ్ ఎగ్జాంపుల్ ఆఫ్ హౌ ఇండిజినియస్ పీపుల్ వర్ ట్రీటెడ్. సో కెనడాలో ఉన్నటువంటి అంటే రెసిడెన్షియల్ స్కూల్స్ అనేవి మనకి ఏం చెప్తున్నాయి అంటే, అక్కడ ప్రాదేశికపరమైనటువంటి ప్రజల్ని ఎవరైతే ఉన్నారో, అంటే అక్కడ నేటివ్ పీపుల్ని ఎలా వాళ్ళని చూశారో అనే దాని గురించి ఒక ఎగ్జాంపుల్గా ఉందన్నమాట. బిట్వీన్ 1882 and 1996 an estimated 150,000 children were sent to residential schools that were found by the federal government and run mostly by the క్యాథలిక్ చర్చ్. సో ఇప్పుడు 1882 నుండి 1996 మధ్య కాలంలో దగ్గర అంచనాల ప్రకారం ఏంటంటే 150,000 మంది చిల్డ్రన్ని రెసిడెన్షియల్ స్కూల్ పంపించారనమాట. సో వాళ్ళు ఏంటంటే వాళ్ళందరినీ కూడా ఎవరు అంటే ఫెడరల్ గవర్నమెంట్ అనమాట, సమాఖ్య వ్యవస్థకు సంబంధించిన ప్రభుత్వం అనేది ఆ యొక్క స్కూళ్ళను నడిపింది. ఆ యొక్క అంటే స్థాపించిన వాళ్ళే, నడిపింది వాళ్ళే. ఇవన్నీ కూడా క్యాథలిక్ చర్చ్ అనేవాళ్ళు వీటిని మోస్ట్లీ ఏంటంటే రన్ చేశారు, నడిపారనమాట. మోస్ట్ ఆఫ్ ది స్టూడెంట్స్ వర్ ఫోర్స్ఫుల్లీ టేకెన్ అవే ఫ్రమ్ దేర్ ఫ్యామిలీస్. అంటే ఇక్కడ చేర్పించినటువంటి చాలామంది పిల్లల్ని బలవంతంగా వాళ్ళ యొక్క కుటుంబాల నుంచి వేరు చేయబడ్డ వాళ్ళే అనమాట. అండ్ థౌజండ్స్ నెవర్ రిటర్న్డ్. అందులో వేల మంది ఇండ్లకు రాలేదన్నమాట, ఇంటికి రాకుండా అక్కడ ఏమయ్యారో తెలియదు. ఇన్ 1883 కెనడాస్ ఫస్ట్ ప్రైమ్ మినిస్టర్ సర్ జాన్ ఏ మెక్డొనాల్డ్ defended in parliament the system of residential schools, saying indigenous students should be kept away from their parents who were savages. అంటే ఈ యొక్క 1883లో కెనడా సంబంధించినటువంటి ఫస్ట్ ప్రైమ్ మినిస్టర్ సర్ జాన్ ఏ మెక్డొనాల్డ్ అనే అతను, ఆయన ఏంటంటే దాని గురించి ఆయన ఆ యొక్క ఏవైతే రెసిడెన్షియల్ స్కూల్ గురించి డిఫెండెడ్ కాపాడుకుంటూ ఆయన పార్లమెంట్లో ఒక స్టేట్మెంట్ చేశాడనమాట. ఈ రెసిడెన్షియల్ స్కూల్స్ అనేవి ఎందుకు ఏర్పాటు చేయడం జరిగిందంటే, ఇక్కడ ఇండిజినియస్ అనమాట స్థానికమైనటువంటి యొక్క పిల్లలు ఎవరైతే ఉన్నారో ఆ స్టూడెంట్స్ కోసం వీటిని ఏర్పాటు చేయడం జరిగింది. వాళ్ళని వాళ్ళ యొక్క తల్లిదండ్రుల నుంచి దూరంగా పెట్టడానికి ఈ యొక్క స్కూల్ ఏర్పాటు చేసాం. ఎందుకు వాళ్ళ తల్లిదండ్రుల నుంచి దూరంగా పెట్టాము అంటే, వాళ్ళు చాలా క్రూరమైన వాళ్ళు, ఆ తల్లిదండ్రులు అనేవాళ్ళు చాలా క్రూరమైన వాళ్ళు అని చెప్పేసి ఆయన చెప్పాడనమాట. ద చిల్డ్రన్ వర్ నాట్ అలౌడ్ టు స్పీక్ దేర్ లాంగ్వేజెస్ ఆర్ ప్రాక్టీస్ దేర్ కల్చర్. ఆ పిల్లలు ఎవరైతే ఉన్నారో వాళ్ళ యొక్క భాష ఏదైతే ఉందో, స్థానిక భాష అయితే దాన్ని మాట్లాడనిచ్చేవాళ్ళు కాదు, వాళ్ళ యొక్క కల్చర్ని ఆచరణలో పెట్టనివ్వచ్చేవాళ్ళు కాదనమాట. మెనీ వర్ అబ్యూజ్డ్. చాలామందిని అవమానించారనమాట. అండ్ ఎస్టిమేటెడ్ 4,000 చిల్డ్రన్ డైడ్ మెయిన్లీ డ్యూ టు టీబీ, malnutrition and other illnesses resulting from the squalid conditions in the schools. చాలామంది పిల్లలు దగ్గర 4,000 మంది పిల్లలు మరణించారనమాట. ఆ మరణానికి కారణం ఏంటంటే టీబీ ఒకటి, తర్వాత మాల్ న్యూట్రిషన్ అనమాట, ఏదైతే ఈ యొక్క పోషకాహార లోపం కారణంగాను, తర్వాత అనారోగ్యం ఇల్నెస్ కారణంగాను మరణించారనమాట. ఇవన్నీ కూడా స్క్వాలిడ్ కండిషన్స్ అనమాట. అంటే మురికి వాడల లాంటి మురికిగా ఉన్నటువంటి ప్రదేశం వల్ల ఉండడం వల్ల కారణంగా అక్కడ ఈ యొక్క సమస్యలు అనేవి వచ్చినాయి అనమాట. Despite these horrors, the residential school system continued for over a century. ఇంత భయానకమైనటువంటి పరిస్థితుల్లో ఈ యొక్క రెసిడెన్షియల్ స్కూల్స్ అనేవి దగ్గర ఈ యొక్క దేశం మొత్తం మీద 100 సంవత్సరాల పైనే నడిపించారన్నమాట ఈ స్కూళ్ళని. ఇన్ 2008 ప్రైమ్ మినిస్టర్ స్టీఫెన్ హార్పర్ ఇష్యూడ్ ఏ ఫార్మల్ అపాలజీ. 2008 సంబంధించి ఈ యొక్క ప్రైమ్ మినిస్టర్ స్టీఫెన్ హార్పర్ అనే అతను ఏం చేశాడంటే
ఏంటంటే ఆయన యొక్క అపాలజీ అనమాట, క్షమతో కూడినటువంటి ఒక ఫార్మల్గా ఆయన క్షమాపణ చెప్పాడనమాట ఈ ఇండిజినస్ పీపుల్కి. ద గవర్నమెంట్ ఆల్సో సెటప్ ఏ ట్రూత్ అండ్ రీకన్సిలియేషన్ కమిషన్ టు డాక్యుమెంట్ ద హిస్టరీ అండ్ ద లాస్టింగ్ ఇంపాక్ట్ ఆఫ్ స్కూల్ సిస్టమ్ ఆన్ ద ఇండిజినియస్ కమ్యూనిటీస్. అంటే ఇప్పుడు ఈ గవర్నమెంట్ అనేది దీనికి సంబంధించి ఏదైతే ట్రూత్ అండ్ రీకన్సిలియేషన్ అనమాట, ట్రూత్ అంటే ఏంటి, నిజంతో కూడినటువంటి, రీకన్సిలియేషన్ అంటే సయోధ్యకు సంబంధించినటువంటి ఒక కమిషన్ అనే దాన్ని ఏర్పాటు చేసింది. దాంతోపాటు ఈ చరిత్రను పూర్తిగా డాక్యుమెంట్ చేయాలా, ఒక పూర్తిగా డాక్యుమెంటేషన్ తీసుకొచ్చి లాంగ్ లాస్టింగ్ ఇంపాక్ట్ అనమాట, అంటే ఎప్పటికీ శాశ్వతమైనటువంటి ప్రభావం కలిగినటువంటి ఈ స్కూల్ సిస్టమ్ గురించి, ఈ ఇండిజినియస్ కమ్యూనిటీస్ గురించి ఒక డాక్యుమెంట్ తయారు చేయాలని చెప్పేసి చెప్పిందనమాట. ఇన్ 2015 ద కమిషన్ కాల్డ్ ద వైలెన్స్ అగెన్స్ట్ ద ఇండిజినియస్ స్టూడెంట్స్ ఏ కల్చరల్ జీనోసైడ్. 2015లో ఈ కమిషన్ అనేది ఏం చెప్పింది అంటే ఈ యొక్క ఇండిజినియస్ స్టూడెంట్స్ మీద జరిగినటువంటి ఈ యొక్క హింసను ఒక కల్చరల్ అంటే ఏదైతే సాంస్కృతికపరమైనటువంటి మారణకాండగా అభివర్ణించిందనమాట. ఇట్ హ్యాస్ మేడ్ 94 కాల్స్ టు యాక్షన్ to different levels of the government and communities that included independent investigations and steps to protect aboriginal rights and culture. అంటే ఇప్పుడు దీనికి సంబంధించి 94 రకాలైనటువంటి చర్యలు తీసుకోవాలి అని చెప్పేసి డిఫరెంట్ లెవెల్లో గవర్నమెంట్ సంబంధించి, కమ్యూనిటీకి సంబంధించి, దాంతోపాటు ఈ యొక్క ఇండిపెండెంట్ ఇన్వెస్టిగేషన్ స్టెప్స్ అనేవి ఇంకా వేటిని ఈ యొక్క ఏవైతే ఉన్నాయో వాళ్ళ యొక్క రైట్స్ అనేవి కాపాడే విధంగా ఏవైతే కొన్ని అంటే హింసాత్మకపరమైనటువంటి కారణాల ద్వారా అక్కడ ఏంటి అంటే ఆదివాసీలు అనమాట. అబోరిజినల్ అంటే ఏంటంటే ఆదివాసీలు అంటే అక్కడ ప్రాదేశికపరమైనటువంటి వాళ్ళ యొక్క హక్కులు కాపాడే విధంగా, వాళ్ళ యొక్క సంస్కృతిని కాపాడే విధంగా కొన్ని చర్యలు తీసుకోవాలని చెప్పేసి ఈ కమిషన్ చెప్పిందనమాట. ఇట్ ఆల్సో ఆస్క్డ్ ద క్యాథలిక్ చర్చ్ టు అపాలైజ్ అండ్ టేక్ స్టెప్స్ టువర్డ్స్ రీకన్సిలియేషన్. సో ఇది ఇంకా ఏం చెప్పింది, క్యాథలిక్ చర్చ్ని కూడా మీరు క్షమాపణలు చెప్పండి, దానికి సంబంధించిన సయోధ్య కుదుర్చుకోండి అని కూడా ఈ యొక్క కమిషన్ చెప్పిందనమాట. ద వాటికన్ ఈజ్ ఏ టు ఫార్మల్లీ అపాలైజ్ ఫర్ ద స్కూల్స్. కానీ ఈ వాటికన్ ఏదైతే ఉందో ఈ యొక్క చర్చ్ అనేది ఇంతవరకు కూడా అపాలజీ చెప్పలేదన్నమాట. జస్టిన్ ట్రూడో who came to power in 2015 had promised that addressing the grievances of the indigenous communities was a core agenda. 2015లో అధికారంలోకి వచ్చినటువంటి జస్టిన్ ట్రూడో అనే అతను ఇప్పుడు ప్రస్తుతం అధికారంలో ఉన్న వ్యక్తి అతనే. సో ఆయన ఏంటంటే ఈ యొక్క ఉపద్రవం, గ్రీవెన్సెస్ అంటే ఉపద్రవానికి సంబంధించి అంటే ప్రాదేశికపరమైన లేకపోతే స్థానిక కమ్యూనిటీస్ జరిగినటువంటి ఈ యొక్క ఉపద్రవాన్ని ఆయన కోర్ ఎజెండాగా తీసుకొని వాటిని పూర్తిగా గుర్తిస్తాము, వాళ్ళని కాపాడుతామని చెప్పేసి చెప్పడమే ఆయన యొక్క కోర్ ఎజెండా అనమాట, ఆయన యొక్క ముఖ్య లక్ష్యం అనమాట. బట్ 6 years లేటర్ ఇండిజినియస్ ఆర్గనైజేషన్స్ సేస్ ద అథారిటీస్ ఆర్ హాఫ్ హార్టెడ్. కానీ 6 సంవత్సరాల తర్వాత ఆయన అధికారంలోకి వచ్చి 6 సంవత్సరాలు అయినప్పటికీ కూడా ఈ యొక్క ఏవైతే ఉన్నాయో ఈ యొక్క ఇండిజినియస్ ఆర్గనైజేషన్ ఏవైతే ఉన్నాయో ఆయన చెప్పిన మాటలన్నీ ఏంటంటే అంటే ఏదో అధికారంలోకి రావడం కోసం చెప్పినాయి కానీ ఏదో హార్ట్ఫుల్గా అంటే నియమ నిష్టలతో మాత్రం చెప్పినవి కాదు, నిబద్ధత ఏమి లేదు ఆ మాటల్లో అని చెప్పేసి చెప్పినాయి అనమాట. ద బ్యాక్ టు బ్యాక్ డిస్కవరీ ఆఫ్ అన్మార్క్డ్ గ్రేవ్స్ స్ట్రెంగ్థెన్ ఇండిజినియస్ ఆర్గనైజేషన్స్ క్లెయిమ్స్ దట్ ద యాక్చువల్ నెంబర్ ఆఫ్ డెడ్ ఈజ్ అవే అబౌవ్ ద ఎస్టిమేట్ ఆఫ్ ద కమిషన్. సో ఇప్పుడు బ్యాక్ టు బ్యాక్ మనకు ఏవైతే ఉన్నాయో ఇప్పటికిప్పుడు దొరుకుతున్నటువంటి ఈ యొక్క అన్మార్క్ గుర్తించలేని ఈ యొక్క సమాధులన్నీ కూడా ఇండిజినియస్ ఆర్గనైజేషన్ని బలోపేతం చేస్తున్నాయి అన్నమాట. దాంతోపాటు వాళ్ళు ఇంకా క్లెయిమ్ చేస్తున్నారు అంటే ఇప్పుడు ఏదైతే కమిషన్ చెప్పినటువంటి సంఖ్య కన్నా ఎక్కువ మరణాలే సంభవించినాయి అని చెప్పేసి వాళ్ళు అంచనా వేస్తున్నారు అనమాట. మిస్టర్ ట్రాడోస్ హ్యాజ్ ఎక్స్ప్రెస్డ్ గిల్ట్ ఓవర్ ద అబ్యూజెస్. ఇప్పుడు ఎవరైతే యొక్క ప్రధానమంత్రిగా ఉన్నటువంటి ట్రాడోస్ అనే అతను ఆయన ఏం ఎక్స్ప్రెస్ చేశాడంటే ఆయన యొక్క అపరాధాన్ని ఎక్స్ప్రెస్ చేశాడనమాట. అప్పుడు జరిగినటువంటి అబ్యూజెస్ అనమాట, ఆ యొక్క అమర్యాద అగౌరవానికి సంబంధించినటువంటి అపరాధాన్ని ఆయన ఒప్పుకున్నాడు అనమాట. బట్ దట్ ఈజ్ నాట్ ఎనఫ్, కానీ అది సరిపోదన్నమాట. హిస్ గవర్నమెంట్ షుడ్ అసిస్ట్ ఇండిజినియస్ ఆర్గనైజేషన్స్ టు ఫైండ్ అన్మార్క్డ్ గ్రేవ్స్. సో ఇతని ప్రభుత్వం ఏదైతే ఉందో ఆ ఇండిజినియస్ ఆర్గనైజేషన్స్కి ఏవైతే ఉన్నాయో సహాయం చేయాలి, ఇంకా గుర్తించలేని ఈ యొక్క సమాధులు ఎక్కడ ఉన్నాయో వాటిని కనిపెట్టే విధంగా చర్యలు తీసుకోవాలన్నమాట. హీ షుడ్ ఆర్డర్ ఇన్వెస్టిగేషన్ ఇన్ టు ద రెసిడెన్షియల్ స్కూల్స్ విత్ గ్రేవ్స్ టు గెట్ ద బాటమ్ ఆఫ్ ద మ్యాటర్. సో ఆయన ఇంకా ఆర్డర్ వేయాలి, ఇన్వెస్టిగేషన్ ఈ రెసిడెన్షియల్ స్కూల్ సంబంధించినటువంటి ఇన్వెస్టిగేషన్ జరగాలి, వాటికి సంబంధించినటువంటి ఈ యొక్క సమాధులు ఏవైతే ఉన్నాయో వాటిని లోపల నుంచి అంతర్గతంగా ఉన్నటువంటి ఏవైతే అంశాలన్నీ కూడా బయటపెట్టే విధంగా ఆయన కమిషన్ ఆర్డర్ చేయాలన్నమాట. Mr. Tadeusz should also accelerate steps to implement all the recommendations of the Reconciliation Commission to ensure reparations are done to the country's indigenous community. సో ఇప్పుడు ఈ ట్రాడోస్ అనే అతను ఎవరైతే ఉన్నాడో ఆయన ఇంకా వేగవంతం చేయాలి, యాక్సలరేట్ అంటే వేగవంతమైనటువంటి చర్యలు తీసుకోవాలి.
దేనికి సంబంధించి ఈ యొక్క రికమెండేషన్స్ అనమాట. ఈ రీకన్సిలేషన్ కమిషన్ అంటే ఈ సయోధ్య కమిటీ కమిషన్ ఏదైతే ఉందో దానికి సంబంధించినటువంటి ప్రిపరేషన్స్ అనమాట. అది చేసే వాటి ఏవైతే ఉన్నాయో అవి ఖచ్చితంగా కంట్రీ ఇండిజినియస్ కమ్యూనిటీకి ఆపాదించబడే విధంగా, అంటే వాళ్ళు చేసే రికమెండేషన్స్ ఏవైతే ఉన్నాయో వాటిని ఖచ్చితంగా నెరవేర్చే విధంగా ఆయన చర్యలు తీసుకోవాలి. ఆ కమిషన్ అనేది కొన్ని రికమెండేషన్స్ చేస్తుంది. వాళ్ళు ఏ రికమెండేషన్స్ అయితే చేస్తున్నారో వాటిని తూచా తప్పకుండా పాటించే విధంగా చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. ఏం లేదండి, ఇంతకుముందు అక్కడ ఇండిజినియస్ కమ్యూనిటీ మీద ఆ యొక్క కెనడా ఫెడరల్ గవర్నమెంట్ కావచ్చు, ఈ యొక్క క్యాథలిక్ చర్చ్ అనేది హింసకు పాల్పడింది అనమాట. ఆ హింసకు పాల్పడినట్టుగా సాక్ష్యాధారాలు అనేవి ఇప్పుడు ఏదైతే ఇంతకుముందు రెసిడెన్షియల్ స్కూల్లో ఉన్నటువంటి సమాధులు అనేవి ఒక్కొక్కటిగా బయటపడుతున్నాయి అనమాట. దీనికి సంబంధించి అక్కడ ప్రధానమైనటువంటి టాడ్రోస్ అనే అతను సరైనటువంటి చర్యలు తీసుకుని అక్కడ ప్రాదేశికంగా ఉన్నటువంటి స్థానికమైనటువంటి కమ్యూనిటీ ఏదైతే ఉందో, వర్గాలు ఏవైతే ఉన్నాయో వాటిని కాపాడే విధంగా ఆ కమిటీ ఏదైతే కమిషన్ ఒకటి ఉంది, రీకన్సిలేషన్ కమిషన్, ట్రూత్ అండ్ రీకన్సిలేషన్ కమిషన్ అనేది ఏదైతే ఉందో వాళ్ళు చెప్పిన అంశాలన్నింటినీ కూడా నిర్వర్తించే విధంగా చర్యలు తీసుకోవాలని చెప్తున్నారు అనమాట. సో ఇవండి ఈరోజు నా హిందూలంటూ ఆర్టికల్ ఎక్స్ప్లెనేషన్. నా ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.